크게 다친 적이 없는데 기침이나 재채기로 척추가 내려앉을 수 있을까요? 골다공증이라고 하죠. 뼈가 많이 약해진 상태라면 가능한 일입니다. 50대부터는 뼈 건강에 신경 써야 하는 이유인데요. 건강 365에서 자세한 내용 살펴봅니다. 척추가 찌그러지는 압박골절은 빙판길 미끄러짐 사고에서 빈번하게 발생합니다. 그런데 그보다 근본적인 원인이 있는데요. 노년기 빠르게 줄어드는 뼈 밀도에 주목해야 합니다. 골다공증은 작은 충격에도 골절이 쉽게 발생할 수 있습니다. 골량이 감소하면서 발생하기 때문인데 허리를 구부린다든지 물건을 든다든지 재채기를 하는 등 사소한 원인으로도 척추가 내려앉게 되고 통증과 함께 척추 변형을 유발하게 됩니다. 압박골절 자체도 문제지만 뒤따르는 합병증은 더 무섭습니다. 특히 고령층에서는 몸을 움직이기 힘든 경우 생명까지 위협할 수도 있어서 항상 경계해야 합니다. 노인분들의 경우 압박골절로 허리가 굽어지고 걸어 다니기가 힘들어지면서 활동력이 현저하게 떨어지게 되는데 이에 따라 심각한 우울증이 나타나는 경우도 많습니다. 또한 움직이지 못하고 오래 누워 있다 보면은 욕창이나 폐렴, 호흡 곤란 등의 합병증이 나타날 위험이 있습니다. 골다공증이 심하면 여러 척추 부위에 다발성으로 압박골절이 생기기도 합니다. 척추 변형이나 신경 압박이 오기 전에 나이와 건강 상태를 고려해서 적절한 치료를 서둘러야 합니다. 압박된 정도, 나이, 정상을 고려해서 결정합니다. 특히 고령의 경우에 장기간의 침상 안정으로 폐렴 등의 합병증이 오게 될 경우 예후가 불량할 수 있습니다. 이에 따라서 치료법으로는 골시멘트 삽입술을 함으로써 빠른 조기 보행, 통증 완화를 가능하게 하여 합병증을 줄일 수 있습니다. 50대부터는 골다공증을 본격적으로 관리해야 합니다. 칼슘과 비타민 D는 따로 보충하는 게 좋고 햇볕이 좋은 낮에 운동을 해서 골밀도를 높이시기 바랍니다. 건강 365였습니다.